น้องวันใหม่แทบช็อก เมื่อเจอเหตุการณ์แบบนี้จะๆ เหตุการณ์แบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปาย มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล ในเวลาใกล้สิฮอด 9 โมงเช้าครับ 3 โมงเช้า 9 นาฬิกา สวัสดีพี่ยังแฟนคลับ FC หลาดน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาว่าฮอดจอดถึงครับ คิวการคิวงานก่อน สาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์ อยู่คนละจังหวัดครับ สาวน้อยเพชรบ้านแพงมื้อนี้ไปเล่นอยู่ที่อำเภอลำปลายมาศ จังหวัดบุรีรัมย์ ส่วนสาวน้อยลำเพลินโชว์ มีน้องใหม่อนันตยา ไปสังกัดใหม่ๆ ร้อนๆ เล่นที่อำเภอพะยืน จังหวัดขอนแก่น อยู่ใกล้หม่องใดไปให้กำลังใจหม่องหั้นครับพี่น้อง ถือว่าเป็นวงพี่วงน้องต่างสนับสนุนเนาะ เบิ่งแยงซอยกันครับ เพื่ออนุรักษ์ศิลปะวัฒนธรรม ภาคพื้นอีสานของเฮา มาว่าฮอดจอดถึงครับพี่น้อง เรื่องราวของน้องวันใหม่ มื้อคืนนี่ครับ น้องวันใหม่ขึ้นโชว์ ขึ้นโชว์อยู่ทางก้ำ งานมื้อคืนนี่แทบช็อกครับ กับเหตุการณ์ที่มันเกิดขึ้น สดๆ ร้อนๆ ต่อหน้าต่อตา เป็นภาพที่หลาน้อยวันใหม่กำลังขึ้นโชว์ครับนี่ พี่น้องก็กำลังฮักกำลังหอม ถือว่าเป็นศิลปินน้องใหม่ไฟแรง ของสาวน้อยลำเพลินโชว์ ณ ปัจจุบัน ในช่วงขึ้นโชว์ เกิดเหตุการณ์แบบใดครับ คนเมาพี่น้อง คนเมาขึ้นไปป่วนทั้งเวที เป็นภาพนี้เลยครับนี่ เจ้าหน้าที่ต้องขึ้นมาระงับเหตุการณ์อย่างรวดเร็ว ก็ถือว่าช้าอยู่ครับ บ่ได้ว่าถือว่าเร็วปานใดเด้ ธรรมดานี่ โฆษกต้องเร็วกว่านี้ ต้องมีคนมาเร็วกว่านี้ครับ บ่ปล่อยให้เขาย่างไปหน้าเวทีได้ หรือย่างขึ้นไปกลางเวทีได้ ถึงว่าเหตุการณ์นี้มันเกิดเหตุการณ์แบบฉุกละหุกก็ว่าได้ คือบ่มีไผตั้งโตครับ น้องวันใหม่ก็กำลังโชว์หันหลังให้เนาะ หันหลังให้ ผู้ที่ย่างขึ้นมาก็ย่างมาด้านหลังบาดนี้นะ พอหันมาแล้วตกใจ แทบช็อก น้องวันใหม่งงว่าขึ้นมาได้จั่งใด ก็ถือว่าผ่านพ้นไปด้วยดีครับ บ่มีเหตุการณ์รุนแรง เจ้าหน้าที่เพิ่นก็ขึ้นมาเร็ว ถ้าขึ้นมาช้ากว่านี้จักสิเกิดเหตุการณ์หยังขึ้น จักสิมีขวดมีอิหยังปาขึ้นไปบนเวทีหรือบ่ เพื่อไล่ผู้คนที่ป่วนเทิงเวทีนี่ลง แล้วตำรวจเพิ่นก็ห้ามปราม เพิ่นก็เข้าไประงับเหตุการณ์นี่ครับ ช่วงนี้เลย เอาร่มปั๊บ เพิ่นก็ใส่ไปจักปาบหนึ่ง ตามหน้าที่ของเพิ่นล่ะครับ ธรรมดาเวทีหมอลำ หลังเวทีหมอลำนี่มันเป็นพื้นที่ เว้าง่ายๆ ครับ เป็นพื้นที่จำกัด เป็นพื้นที่ส่วนบุคคลก็ว่าได้ มันต้องให้เกียรติครับ ให้เกียรติเพิ่น เพราะเพิ่นมาแสดงในงาน เจ้าภาพเจ้าการเจ้างานนี่ต้องเบิ่งคนให้ดี เจ้าหน้าที่ต้องเบิ่งคนให้ดี เพราะมันเป็นพื้นที่ของหมอลำโดยเฉพาะ มันบ่มีกฎมงกฎหมายอิหยังมาห้ามปรามอิหยังดอกครับ แต่ว่ามันสมควรที่ต้องเบิ่งต้องแยง เพราะว่ามันเป็นพื้นที่ที่หยังครับ เฉพาะเจาะจง ศิลปินที่สิขึ้นไปโชว์บนเวทีหมอลำ บ่แม่นเป็นเวทีของคนเมา ถ้าเมาแล้วก็ไปหาหลับหานอน อย่าสิมาสร้างอีหยังครับ เขาเอิ้นเพิ่นอยากมาสร้างอีโก้ อยากมาสร้างให้เพิ่นเห็นว่า โอ้ ข้อยเฮ็ดได้แล้วนี่ ข้อยกล้าที่สิขึ้นไปเฮ็ดบนเวทีหมอลำวงนั่นวงนี้ มันบ่แม่นเด้อครับ โชว์แบบนี้มันบ่แม่นโชว์อันใดนะครับ มันบ่แม่นสร้างเสน่ห์ให้กับเจ้าของ มันสร้างเสนียดให้กับตัวเจ้าของ น้องใหม่ก็ถือว่าช็อก เพราะว่าช่วงโชว์หยังกับน้องวันใหม่ น้องหมิว ชลธิชา คือสิร้องคู่กันในเพลงที่สองเนาะ ในช่วงนี้ครับ จะออกมาคู่กัน เด็กวัย 13 ปีนี่กำลังดัง กำลังผลัก กำลังดันครับ กำลังยุ ผู้บริหารก็สั่งตรงมา ให้มาสังกัดสาวน้อยลำเพลินโชว์ เพื่อหยังครับ เพื่อปลุก เพื่อปั้นนี่ล่ะ แสงกำลังมา ไฟสปอตหลากหลายดวงกำลังส่องเข้าหา ถือว่าได้รับการต้อนรับมากมาย จากมิตรหมอแคน แฟนหมอลำ เบิ่งภาพด้านหน้าเวทีมื้อคืนครับ จากช่องพ่อกรรชัย ช่องหลักช่องใหญ่ อีกหลากหลายช่องครับที่ไปถ่ายทำ เฮาก็สิเห็นว่าในช่วงน้องใหม่ออกมานี่ คนปรบไม้ปรบมือต้อนรับ คนไปขอจับไม้จับมือ คนให้ทิป คนไปขอถ่ายรูป เลอะ เว้าได้ง่ายๆ ครับ ศิลปินกำลังดัง คนดังมักจะมีคน ภาพแบบนี้ปรากฏขึ้นมา คือกับหล้าน้อยอุ๋งอิ๋งนี่ บ่ต้องเว้าฮอดเจาะถึงอิหยังมากมายครับ เพราะว่าหล้าน้อยอุ๋งอิ๋งนี่ลอยลำอยู่แล้ว น้องวันใหม่ก็ถือว่าเป็นรุ่นใหม่ไต่ดาว น้องหมิว ชลธิชาก็เช่นเดียวกันครับ เกาะตามกันมาติดๆ อยู่ที่หยังครับ อยู่ที่บุญนำพา วาสนานำส่ง สิไปฮอดจอดถึงส่ำใดนั้น ก็เบิ่งกันไปในอนาคต เบิ่งแยงกันไป มื้อแลงก็อย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ สาวน้อยลำเพลินโชว์ สาวน้อยเพชรบ้านแพง มื้อนี้เป็นมื้อสุดท้องน้องสุดท้าย ใกล้จ้นจ้อมอเข้ามาครับ งานบ้านหล้าน้อยอุ๋งอิ๋ง มื้ออื่นล่ะครับ เป็นงานบ้านหล้าน้อยอุ๋งอิ๋ง หมอลำปะทะหนังชื่อดัง บริการใหญ่ บริการดัง นั่นคือจำปาทองภาพยนตร์ คลิปนี้ฝากตอนเอาไว้แต่เพียงส่ำนี้ครับพี่น้อง พ้อกันคลิปหน้า สบายดีครับผม